Neo Tour The Lightyear Encore 사운드 체크 이벤트에 오신 여러분 진심으로 환영합니다. 와인님은 여러분들 이렇게 제가 다시 만나뵙게 돼서 너무너무 반갑고요. 일단 추운 날씨에 오늘 쉽지 않았는데 찾아주셔서 진심으로 감사드립니다. 그리고 여러분들 새해 복 많이 받으세요. 네네. 여러분들 어때 오늘 공연 즐길 준비 됐어요? 진짜로? 아니 내가 저번에 서울 콘서트 때 해보니까 그런 글들이 있더라고요. 이게 제가 정말 이런 나라를 같이 진짜 막 이러니까 좀 힘들었다. 제가 그런 걸 들어서 꽤 했습니다. 그래서 우리 팬분들이 그런 거 좀 힘들어 하시나? 괜찮죠? 오케이. 알겠습니다. 그래서 제가 사실 이번 일코 공연에는 좀 더 특별한 곡들을 준비를 많이 했어요. 그리고 또 서울 콘서트하고 좀 아쉬워하시는 분들이 있는 것 같아가지고 여러분들한테 또 저 또한 들려드리고 싶은 곡들이 많이 있어서 고민도 많이 하고 또 준비하는 시간을 많이 가졌습니다. 그 준비하는 시간 동안 너무 설레었어요. 여러분들 이렇게 만날 생각에. 여러분들도 많이 기다리셨어요? 진짜로? 알겠습니다. 그러면은 이어서 다음 곡 갈 텐데 여러분들 본 공연 때도 지금보다 더 많이 즐겨주셔야 돼요. 알겠죠? 네, 여러분들만 믿겠어요. 알겠어요? 오케이, let's go. 말로 표현할 수 없지만 Girl, you gotta know you got that vibe 내 미소는 white art 내 영혼을 깨워 You got me feeling so right Yeah, it's a Yeah, 계속 믿고 원해놓은 dreams 너에게만 고정된 the sheets 내게 나는 하나 pen the mission 불가능한 점수 baby
시작도 안 했는데 벌써부터 분위기가 꽤 괜찮은데요? 그래도 이거보다 더 좋아야 돼. 왜냐면 앵콜이니까. 그죠? 여러분 더 크게 따라 불러주시고 춤춰주셔야 돼요. 알겠죠? 그리고 혹시 오늘 자기가 생각했을 때 내가 제일 먼 곳에서 왔다 하시는 분 계세요? 어디서 오셨어요? 오포? 진짜 먼데? 어디서 오셨어요? 부산이요? 부산이 뭐 저요! 거의 비슷하지 않나요? 더 멀어요? 부산이 더 멀어요? 네? 뭐라고요? 아, 차이나. 오사카. 대만에서 와요. 어디서 오셨어요? 소리 광주. 대만에서 전라도 와요. 와. 오빠. 감독님 뭐라고요? 아, 오늘 오신 분들 중에 미국에서 오신 분들이 있어요. 여러 나라, 여러 지역에서 이 먼 거리를 여러분들 와주셔서 너무 감사드리고 제가 오신 만큼 후회하지 않는 시간을 선보여드리도록 하겠습니다. 알겠죠? 자, 그러면 사운드 체크 이벤트 마지막 곡 불러드리겠습니다. 아쉬워요? 네! 이대로 공부해요? 그럴 수는 없죠. 자, 그러면 마지막 곡 들려드릴게요. 준비됐죠? Okay, let's go. Yes, yes. I'm tired of being alone, sick of being single. I think I need me a girl. I need a girl like. 생각 없는 말투 어린 애들 말고 날 감싸 안아줘. Yeah. 심심할 때 가끔 노는 여자 말고 나만 사랑해줘. 가만히 전화기는 믿지만 잘 안 쓰던 내 사진을 꺼내보이는 그런 Sing it now I need a girl 머리에도 이쁜 몸매도 이쁜 Girl I need a girl Baby, I need you. Girl, you need me too. 지나보다 좀 조금만 내가 잘 만들어 내 머릿속이 느껴져 나이가 많아도 울리는 여자 그런 여자가 좋다 우리 당돌할 줄 아는 백지 있으면 Baby, I need you. 다시 내 가슴을 뛰게 해줘. 다시 달콤한 날 만들게 해줘. 안아주고 싶다. Girl, I need a girl. Yeah. Girl like you, gotta make you mine. I'ma treat you right, baby.
감사합니다. 자, 여러분, 저는 이제 본 공연 준비하러 가볼게요. 가도 될까요? 우리 바로 만나요. 하지 마요. 바로 올게요. 알겠죠? 우리 본 공연에서 에너지, 오케이? 여러분들 더 신나게 즐겨주세요. 알겠죠? 우리 빨리 만나요.